이건 모두 픽셀으로 지어낸 이야기입니다. 내 이름인데 이런 댓글은 삭제할게요. 재밌게 봐주세요. 안녕하세요 여러분. 레몬님 안녕하세요. 선배한테 찍힌 것 같아요. 댓글 하이. 몰라, 나 학교생활 어떡함? 아이씨, 도움 안 되는 놈. 헐, 별선배. 헐. 별선배 저는 이제 망했어요. 헐, 도움 하나 안 되네. 안녕하세요, 선배. 좋은 선배요. 헐, 진짜요? 아니요, 정말 좋아요. 이거 뭔 상황이에요? 전 오빠한테 찍힌 줄 알았어요. 그럼 다음 거실에서 만나요. 안녕.